วุจจะเต เย จะนา อะภิปูเจนะติ เตสัง โสตถี โหนตุ สัพพะทา พระมหาเถระเจ้าองค์นี้ มหาชนขนานนามว่า ครูบาเจ้าสรีวิชัย มหาชนเหล่าใด ปู๋จาอย่างยิ่ง ซึ่งมหาเถระเจ้าต๋นนั้น ขอความสุขสวัสดี จุ่งมีแด่มหาชนตังหลายเหล่านั้น ตุ๊กกาละเมื่อเตอ นอบน้อมไหว้สา ปารมีธรรม ครูบาเจ้าสรีวิชัยญาจนะ ครูบาเจ้าศีลธรรม ต๋นบุญ แห่งล้านนาไทย ถวายความเคารพพระมหาเถรานุเถระ ครูบาสังฆะเจ้าตังหลาย จุ๊ต๋นจุ๊องค์ จะนี้ ในคลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ทุกท่านทุกคนได้รับฟังธรรมะ ในก๋านตี้ได้เป๋นพระโยจนะกับต๋นกับตั๋วตลอด 24 ชั่วโมง ในสถานีแห่งนี้ วันนี้เป๋นวันรายก๋านพิเศษ อาตมาภาพ พระครูปัญญาสังฆการ ได้มาดำเนินรายก๋าน ด้วยเหตุว่าเป๋นวันมงคลของจาวล้านนาไทย ตี้ได้น้อมรำลึกเถิงปารมีธรรม ปุญญาปารมีของต้านเจ้าครูบาศีลธรรม ครูบาเจ้าสรีวิชัย ได้เวียนมาบรรจบครบรอบแถมวาระนึ่ง ในวันตี้ 11 มิถุนายน พุทธศักราช 2564 วันนี้เป๋นวันศุกร์ ออก 2 ค่ำ เดือน 10 เหนือ เป๋นเดือน 10 ปฐมะ เป๋นเดือน 10 ต้น ตางรายก๋านวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ วัดสรีโสดา พระอารามหลวง ก็จึงได้จัดรายก๋านน้อมรำลึกเถิงครูบาเจ้าศรีวิชัยร่วมกั๋น เปื้อหื้อศรัทธามหาชนปี้น้องต้านผู้ฟังคนดีตังหลาย ได้รำลึกเถิงผู้มีพระคุณในพระพุทธศาสนา ตี้มีคุณูปการอันยิ่งยวดหาตี้สุดบ่ได้ ก็คือครูบาเจ้าสรีวิชัยญาจนะ ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานีวิทยุ ก็จึงได้อาราธนาต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ได้มาปะมาปบกับต้านผู้ฟัง เปื้อได้ประกาศเกียรติคุณ คุณงามความดีของต้านครูบาเจ้าสรีวิชัยในช่วงเวลา 10 โมงไปเถิงเตี้ยงวัน ในวันนี้ ญาติโยมตังหลาย ก่อนจะเข้าไปเถิงสาระเนื้อหาธรรมะ หรือว่าประวัติการแห่งต้านเจ้าครูบาสรีวิชัย เนื่องในโอกาสชาตกาล 143 ปี๋ ครูบาเจ้าศรีวิชัย ครบรอบวันเกิด ตี้ได้เวียนมาจบครบรอบในวันนี้ ก็จะได้นำเอาสุภาษิตล้านนา เอามาฝากมาปั๋นปี้น้องต้านตังหลาย อันเป๋นมรดกกำสอนของบรร พชนม์บรรพบุรุษแต่ก่อนมา เอาไว้เป๋นข้อคิดเตื๋อนใจ๋ นำเอาไปสั่งไปสอนบริวารญาติมิตร ในสุภาษิตกำสอนนี้ได้ ก็ได้นำเอาบทตี้ว่า กิ๋นน้ำอย่าลืมคนขุดบ่อ กิ๋นต่ออย่าลืมคนไปเอา กิ๋นน้ำอย่าลืมคนขุดบ่อ กิ๋นต่ออย่าลืมคนไปเอา ได้ดื่มน้ำอย่าลืมนึกถึงคนขุดบ่อ ได้กิ๋นไข่ตั๋วต่อ อย่าลืมนึกถึงคนไปเอา ความหมายนั้นก็คือ หื้อบำเพ็ญกตัญญูกตเวทิตาธรรม ต่อผู้มีพระคุณ อาจารย์สนั่น ธรรมธิ สำนักส่งเสริมศิลปวัฒนธรรม มหาวิทยาลัยเจียงใหม่ เปิ้นได้ประพันธ์เป๋นบทคร่าวในสุภาษิตบทนี้เอาไว้ว่า ยามเมื่อกิ๋นน้ำอย่าลืมถามหา คนขุดธาราบ่อดินหินสร้าง กิ๋นต่อก็ต๋าม หื้องามดั่งอ้าง ใผไปเตหังต่อนั้น หื้อกึ๊ดเถิงกุณเนื่องหนุนถี่สัน เป๋นเครื่องหมายอั้นคนดี กะไตไปเตหังต่อนั้น หื้อกึ๊ดเถิงกุณเนื่องหนุนถี่สัน เป๋นเครื่องหมายอั้นคนดี กตัญญูตะปาหื้อผ่องศรี เผ่าผู้โสภีต่อเต๊าปายหน้า ความในคร่าวมีอยู่ว่า ดื่มน้ำคราใด อย่าลืมนึกถึงคนขุดบ่อน้ำ และยามใดได้กิ๋นไข่ตั๋วต่อ ก็หื้อนึกถึงคนไปเอา พฤติกรรมเช่นนี้เป๋นเครื่องหมายของคนดี กตัญญูตากตเวทิตาธรรม ย่อมหนุนนำหื้อผ่องศรีงดงามตลอดไป กิ๋นน้ำอย่าลืมคนขุดบ่อ กิ๋นต่ออย่าลืมคนไปเอา เป๋นสุภาษิตล้านนาไทย นำเอามาปั๋นมาฝากพี่น้องต้านผู้ฟังตังหลาย ในรายก๋านรำลึกเถิงครูบาเจ้าสลีวิจัย ในวันนี้ ก็ขอหื้อพี่น้องต้านตังหลาย ได้นำเอา วันนี้ได้มาน้อมรำลึกเถิงต้านครูบาเจ้าศรีวิชัย วัดสลีโสดา พระอารามหลวง อันมีพระเดชพระคุณหลวงป้อพระเทพโกศล เป๋นเก๊าเป๋นประธาน ศรัทธาบ้านน้ำตกห้วยแก้ว ก๋องทุนน้อมรำลึกครูบาเจ้าศรีวิชัย ได้จัดงานครบรอบชาตกาล 143 ปี๋ ครูบาเจ้าศรีวิชัย ในวันนี้เป๋นก๋านทำบุญในยุคโควิด แบบฉบับตี้บ่ได้ทำเหมือนกั๋นทุกปี๋ ทำกั๋นแบบเรียบง่าย ในวันนี้ก็ได้มีก๋านถวายเครื่องสักการะปู๋จา ถวายโฮงตานภัตตาหารแก่พระภิกษุสงฆ์ พระภิกษุสงฆ์ สามเณรวัดสลีโสดา ก็ได้ลงรับบิณฑบาตเป๋นปกติ ญาติโยมตี้เปิ้นมาใส่บาตร ขวางอนุสาวรีย์ต้านเจ้าครูบาสลีวิชัย ก็ถือโอกาสได้มาร่วมบุญ กับวัดสะหลีโสดา พระอารามหลวง ศรัทธาบ้านน้ำตกห้วยแก้ว กองทุนน้อมรำลึกครูบาเจ้าศรีวิชัย และก็ถือว่าเป๋นงานของมหาชนชาวล้านนาไทย ปี้น้องตี้ได้รำลึกเถิงคุณงามความดีของครูบาเจ้าศรีวิชัยเช่นเดียวกั๋น ก็มีญาติโยมได้มาร่วมกั๋นวันนี้ กั๋นประมาณ 40-50 คน แต่ว่าทยอยกั๋นมา บางท่านก็มาสักการะปู๋จา แล้วก็มาตานขันข้าว มีวันเกิดตรงกับวันเดียวกับครูบาเจ้าศรีวิชัย ก็ได้ถือโอกาสเอานิมิตมงคลนี้ ได้มาทำบุญ 143 ปี๋ชาตกาล ครูบาเจ้าศรีวิชัย ตวยกั๋นกับวัดสะหลีโสดา พระอารามหลวง คณะสงฆ์ คณะศรัทธาบ้านน้ำตกห้วยแก้ว กองทุนน้อมรำลึกครูบาเจ้าศรีวิชัย ทุกปี๋เฮาเกยทำกั๋น มีก๋านทำบุญตักบาตร มีพระมหาเถระ ครูบาสังฆะเจ้าตังหลายมาร่วมอนุโมทนา จ๋ำเริญพระพุทธมนต์ รับบิณฑบาต ตางหน่วยราชก๋านบ้านเมืองก็มีต้านผู้ว่าราชก๋าน ต้านนายอำเภอ ต้านนายกก็ดี ก็มาร่วมกั๋นมากกว้างหลวงหลาย แต่ปี๋นี้เฮาก็ทำก๋านแบบเรียบง่าย อยู่ในสถานก๋ารณ์ในยุคโคโรนา 19 แต่ก็สำเร็จในบุญกิ๋นบุญตานไปด้วยความดีงามเป๋นอย่างยิ่ง วันนี้ก็จะขอเจิญจวนปี้น้องเฮาเจ้าข้าต้านตังหลาย ได้ร่ำเปิงระลึกเถิงปารมีคุณของต้านครูบาเจ้าศรีวิชัย ร่วมพิธีเทิดเกียรติคุณครูบาเจ้าศรีวิชัยตวยกั๋น ณ โอกาสนี้ ด้วยสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ก็ร่วมได้ถ่ายทอดเพื่อหื้อประกาศกิตติคุณของครูบาเจ้าศรีวิชัย ไปตางสถานีวิทยุ ไปตางสายอากาศนี้ หากต้านใดได้ฮับฟังก็ยกมือไหว้ อธิษฐานจิต อธิษฐานใจ๋ รำลึกเถิงครูบาเจ้าศรีวิชัย ต๋นบุญของแผ่นดินล้านนาไทย โดยพร้อมเพรียงกั๋นเน่อ ต๋อนนี้ตางขวงอนุสาวรีย์ต้านครูบาเจ้าศรีวิชัย ก็ได้จัดเครื่องสักการะ ขัดราชวัตร จ้อตุง ฉัตรธง มีเครื่องอัฐบริขาร สหบริวารตานตังหลาย อันเป๋นสมณบริขารเพื่อเชิดชูสักการะ ต่อครูบาเจ้าศรีวิชัย ตี้หน้าขวงอนุสาวรีย์ต้านครูบาเจ้าศรีวิชัย ญาติโยมต้านผู้ฟังก็นึกว่าต้านได้มาอยู่ตี้ขวงอนุสาวรีย์ครูบาเจ้าศรีวิชัย แล้วก็ได้หันหน้าเข้าสู่องค์อนุสาวรีย์ครูบาเจ้าศรีวิชัย ต๋อนนี้จะได้โอกาสยอกุลไหว้สาปารมีธรรมครูบาเจ้าศรีวิชัย ตี้ขวงอนุสาวรีย์ ได้ยกมือตั้งจิต อธิษฐานตวยกั๋นเน่อ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะมะยัง พุทธานุสสะตินะยัง กะโรมาเส อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุกานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ต่อไป มหามูลศรัทธาตังหลาย ณ ขวงอนุสาวรีย์ต้านครูบาเจ้าศรีวิชัย ก็จะได้ยอคุณเทิดเกียรติคุณครูบาเจ้าศรีวิชัยใน 143 ชาตกาล ครูบาเจ้าศรีวิชัยครบรอบวันเกิด 11 มิถุนายน 2564 ในวันนี้ ปะริตวานะ เมตตัง สะเมตตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะณันตุ สักเก กาเม จะ รูเป กิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เกหะวัตถุมหิ เขตเต ภุมมา ถาทะโย จะตุโลกะปาละราชา ยะมะราชา ญา อินโต เวสสุวรรณราชา อริยเมตไตยโย โพธิสัตตาวกาตโย จะ ปุตโต จะ นะ กัลยาณา จะ สัมมาทิฏฐิ เยวะ ปุ มัสสมิงสุ จักกะวะเลสุ เตวะตา ยัง มุนิวะระวะจะนัง สาธะโว โน สุระนันตุ ปุนโต เตวะสังฆาโย เตปะกะนานาตังหลายมวลหมู่อันสถิตอยู่กู้วิมาน จุ่งฟังเสียงสารจักเป่าปาวติกล่าวของตานตังเตวดา รักษาขันธสันดาน มหามูลศรัทธาจุ ผู้รักษากู้หอเฮือนนั้น รักษาปี๋เดือนวันยาม ตังเตวดารักษา อันรักษาวัดวาราม และเตวดารักษาไร่นากามาเขต ประเทศบ้านเมืองเมืองฝ่ายของมูลศรัทธา และรักษาเจนบ้านเจนเมือง ตังพรหมเตวดา จื้นจังกานใสสะอาด ปะปะตาลุกาจาติใสสี ทุวะมา ทุวะหะกะมะนี เมขลา เจิญเตวดาทิพย์เทศน์ น้อมนิ้วเนตรโมทนาตาน พระอินตาภูบาลต๋นองค์การฟ้าเฟื่อง ตั้งเต๊าเจื้องขุนพรหมจตุโลก กรมตังสี่ยักษ์ ขียักขา มีฤทธานุภาพ ตังกุมภัณฑ์ผาไปลี ตังนางธรณีต๋นจ๋ำบุญจ๋ำบาป ต๋นจ๋ำเส้นก๋านน้ำหยาดหมายตาน ตังพญามารต๋นใจ๋หาญหาดฮาว ทิพย์เทพเต๊าไปบนหนอากาศ ไปใต้ลอดธรณี สลีโกตามาตย์ ตังนักน้ำปะละไมไอสวน อัญเจิญมวลหมู่เตวดาเจ้า เข้ามาสู่โมทนาตาน เซิ่งวราขีญาตานแห่งสมณะศรัทธา และมหามูลศรัทธา ผู้ข้าตังหลายได้ยกยอตานในกาละบัดนี้ยามนี้แต๊ดีหลี โย สันนิสินโน วราโพธิมูเล มะลัง สะเสนัง มหันติ วิจัยโย สัมโพธิมากัญจิง วะ อนันตัญญาละโน โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง ตัง ปะนะมามิ กัมมะฐานัง ตัง ปะนะมามิ อาจาริยะคุณัง สมเด็จเลยพระเป๋นเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา ตั้งแต่ต้านได้ตั้งเจโตนิตามามากมวลไส้ได้ 400,000 อสงไขยปายแสนมหากัป นับตั้งแต่ได้เป๋นเจ้าสุเมธราศี ต้านก็ได้มีปีติยินดี จิ่นข้านอนเป๋นหัว หื้อซื่อพระเจ้าตี๋ปังกาละ ไต่ไปฝั่งก้ำนา ลำดับแต่นั้นจ๋นเป๋นพระสิทธัตถ์ปอ อายุได้ 29 ปี๋ ต้านจักหนีออกบวช ผนวชได้ 6 วัสสา ได้บำเพ็งตุกขกิริยามามวลมากไส้ จ๋นได้ ทรัสสะปัญโญ ตันญานั่งเหนือบัลลังก์ก๋านแต้นแก้ว ผาบหมู่หลีปนมาร ปรินิพพุเต ผาบแป๊แล้วต้านก็เข้าสู่นิพพานวิโมกข์ ชมวิโมกขาอาลัย สัตว์โลกอันข้องอยู่ในโอฆะสงสารโลกา ก็มาตังยังเกศาธาตุ ปภะสัมมาสาลิกาธาตุ กับพระพุทธบาทไว้หื้อศาสนาเถิง 5,000 พระวัสสา ธัมโม วิสุทโธ พระธรรมกำวิเศษ คือโลกุตตระอันวิโรธจากสมสาย พระสังฆานุตามายมวลหมู่ พร้อมทุกผู้สังฆานศรัทธา มหามูลศรัทธา ผู้ข้าตังหลายก็มานบน้อมขับไหว้ยำแยง ส่องใส่แสงจุฬาตินะตวาลา เป๋นก๋องบุญปุญญาอันใหญ่กว้าง อันเสพสร้างนิรันดร สมณะศรัทธาและมหามูลศรัทธา ผู้ข้าตังหลาย ยอพระนมกรสารใส่เกล้านบขับไหว้ปู๋จา โสตุจะนะเลย จุ่งจักฟังลาจักได้ ไขขีญาประวัติก๋านแห่งพระมหาเถระเจ้า ต๋นตรงธรรมเลิศแล้ว ศีลาผ่องแผ้ว บริสุทธิ์ใสงาม นามว่าครูบาเจ้าศีลธรรม ครูบาสรีวิจัยเจ้า อดีตเล่าเดิมมา อันมหาจนามวลหมู่ได้ทราบฮู้ว่าต๋นบุญล้านนาไทยดังนี้ ต้านครูบาเจ้าสรีวิจัย หรือพระสรีวิจัย เป๋นมหาเถระเจ้าจังหวัดละปูน เป๋นผู้ได้มีปุญญาบทบาทสำคัญในก๋านสร้างและบูรณะพุทธศาสนสถาน ก้ำจูพระพุทธศาสนาแห่งองค์สรีสัพพัญญูพระพุทธเจ้า มากเต้าหลายแห่งทั่วแว่นแคว้นล้านนาไทย จ๋นได้ฮับก๋านขนานนามว่าต๋นบุญแห่งล้านนาไทย ครูบาเจ้าสรีวิจัย ได้เกิดในวันอังคารตี้ 11 มิถุนายน พุทธศักราชได้ 2421 ปี๋ ล้านนาว่าปี๋เปิ๊กเย ไต ไตว่าปี๋ขานเวลา ครบค่ำขณะนั้น มีพายุฝนตก ฟ้าฮ้องสนั่นหวั่นก้อง แผ่นดินเฟือนไปทั่วหมู่บ้านปาง ต๋ำบลแม่เติน อำเภอลี้ จังหวัดละปูน นั้นเป๋นสถานตี้ก๋ำเนิดเกิดมาแห่งครูบาเจ้าสรีวิจัย ป้อแม่จึงได้เอานิมิตมงคลนี้ใส่นาม ตั้งจื้อว่าอ้ายอินตาเฟือน หรืออ้ายฟ้าฮ้องอินตาเฟือน เป๋นบุตรคนตี้สามของป้อควายแม่อุษา ลำดับปี้น้องตังมวลมีห้าคน และขณะเมื่ออายุได้ 18 ปี๋ อินตาเฟือนหรืออ้ายฟ้าฮ้องก็มาร่ำเปิงในมโนนัยว่า จาตินี้เกิดมาก็ได้ตุ๊กข์ลำบากยากจ๋น เพราะในอดีตาบ่ได้ทำบุญไว้เพียงปอ จึงควรได้ออก บวชรักษาศีลปฏิบัติธรรมไว้ เปื้อเป๋นประโยชนะสุขไปภายหน้า จักได้กตัญญูกตเวทิตา ตอบแตนพระคุณมารดาป้อแม่ ประก๋านนึ่งด้วย ต้านจึงได้กราบลาป้อแม่ไปอยู่วัดจอมสลีไซมูลบุญเรือง บ้านปาง ศึกษาเล่าเรียนและบวชเป๋นสามเณรกับครูบาขัตติยะ หรือครูบาแข้งแคะ จ๋นอายุได้ 20 ปี๋ ย่างเข้า 21 ปี๋ จึงได้อุปสัมปทาเปกขาในอุโบสถวัดบ้านโฮงหลวง อำเภอบ้านโฮง จังหวัดละปูน โดยมีต้านครูบาสุมนาเถร เจ้าวัดบ้านโฮงหลวง เป๋นพระอุปัชฌาย์ ได้ฮับฉายาในก๋านอุปสมบทว่าสิริวิจโย แต่นั้นจึงได้นามะแห่งต๋นต๋ามฉายาบัตร นามว่าพระศรีวิชัย สิริวิจโย เป๋นต้นมา หลังเมื่อได้อุปสัมปทาเป๋นภิกขุแล้ว พระศรีวิชัยต๋นผ่องแผ้ว ก็ได้ศึกษาศาสตรศิลป์ พุทธศาสตร์ ไสยศาสตร์ และร่ำเรียนเขกิยวัตรปฏิบัติกองดีงามแห่งภิกขุเจ้ากับครูบาขัตติยะ และได้ไปเรียนกรรมฐานกับครูบาอุปละวัดทาดอยแต่ อำเภอแม่ทา จังหวัดละปูน แล้วกลับมาอยู่ตี้วัดจอมสลีไซมูลบุญเรืองบ้านปางดังเก่า พระศรีวิชัยเจ้า ก็ได้กระตำบำเพ็งจ๋ำเริญภาวนาในอรัญญวาส ฉันภัตตาหารมื้อเดียว ฉันมังสวิรัติ งดฉันหมากเมี่ยงบุหรี่ ประชาชนคนตังหลายก็จื้นจมยินดีเลื่อมใสศรัทธา ในปฏิปทาในต๋นต้านเจ้าพระศรีวิชัยไปทั่วสารนุทิศ พระศรีวิชัยเจ้าก็มีปณิธานผาถนา ได้บูรณะปฏิสังขรณ์พระธาตุเจดีย์ มหาเจติยะพุทธปิมปาสารูปเจ้า วิหารอุโบสถ หอธรรม เสนาสนะนานาต่างๆ ตี้ได้ชำรุดทรุดโทรมไปในทั่วแคว้นล้านนาไทย ครูบาเจ้าศรีวิชัย เป๋นประธานนำหมู่ศรัทธามหาชนตังหลายตี้ได้ก่อสร้างบูรณะปฏิสังขรณ์ สำเร็จเมี้ยนแล้วจุแห่งจุตี้หลายอันและเยื่องนับร้อยกว่าตี้กว่าแห่ง แต่ดีหลีและผลงานอันเป๋นตี้ประจักษ์แก่คนตังหลาย มีจื้อเสียงลือนามไปมากกว้างตี้สุด คือได้สร้างถนนสร้างตางขึ้นวัดพระธาตุเจ้าดอยสุเทพ มีระยะตาง 11 กิโลเมตรเศษ ได้เริ่มสร้างเมื่อวันตี้ 9 พฤศจิกายน พุทธศักราชได้ 2477 ได้กระตำมาก๋านสร้างถนน บ่ได้ใจ๊งบประมาณตางรัฐราชก๋าน ได้ใจ๊เวลา 5 เดือนกับ 22 วันแล้วเสร็จ ได้เปิดตางขึ้นวัดพระธาตุเจ้าดอยสุเทพตี้ขวางอนุสาวรีย์ สถานตี้นี้ตี้ต้นตางวัดสลีโสดา พระอารามหลวงแห่งนี้ได้กระตำปอยหลวง 15 วัน 15 คืน ตั้งแต่วันตี้ 30 เมษายน พุทธศักราช 2478 ได้เปิดตางขึ้นวัดพระธาตุเจ้าดอยสุเทพเป๋นลำดับมา จื้อเสียงครูบาเจ้าศรีวิชัยก็แพร่กระจายไปทั่วสารานุทิศ อันต๋นต้านได้กระตำบำเพ็งมา และกระตำหื้อพระสังฆาธิการในขณะนั้นก็ได้กล่าวข้อหาต่อต้านว่าเป๋นผีบน โดยอวดอิทธิฤทธิ์ซ่องสุมก๋ำลังคน กึ๊ดกบฏต่อบ้านเมือง มีอยู่แปดประก๋าน แปดข้อ และได้นำไปจ๋ำขังไว้ตี้วัดหลวงละปูน วัดสลีดอนชัย เมืองเจียงใหม่ จากนั้นจึงได้ส่งตั๋วต้านเจ้าพระศรีวิชัยไปไต่สวนตี้กรุงเทพมหานคร มีสมเด็จพระมหาสมณะเจ้ากรมพระยาวชิรญาณวโรรส จึงตั้งคณะกรรมการพิจารณายังอธิกรณ์พระศรีวิชัย ประกอบด้วยพระเจ้าวรวงศ์เธอกรมหมื่นชินวรสิริวัฒน์ พระญาณวราภรณ์ หม่อมราชวงศ์จื้น สุจิตโต พระธรรมไตรโลกาจารย์ จ๋ำเริญ ญาณวโร ได้ถวายรายงาน มีความหันว่าข้อ 1 เถิงข้อ 5 จึงได้เกี่ยวข้องโดยบ่หื้อความร่วมมือกับฝ่ายปกครอง พระศรีวิชัยได้รับสารภาพและได้รับโต้ษปรับโต้ษอธิกรณ์แล้ว ส่วนตี้เหลือก็จึงเกี่ยวด้วยก๋านอ้างคุณวิเศษ ต้านพระศรีวิชัยเจ้าก็ตอบด้วยเหตุอันบ่เป๋นความจริง ความผิดประชาชนคนตังหลายได้เล่าลือกั๋นไปดังอั้น เจ้าคณะก็ได้ปรับอธิกรณ์ลงโต้ษเกินความจริง และควรป่อยพระศรีวิชัยกลับไปยังภูมิลำเนาเก่าเดิม สมเด็จพระกรมพระยาวชิรญาณวโรรสก็จึงหันด้วยกำนี้แล พระศรีวิชัยเจ้าได้บำเพ็งปารมีธรรมก้ำจูพระพุทธศาสนา แห่งพระสัพพัญญูพระพุทธเจ้าเป๋นอนันต์อเนกหาตี้สุดบ่ได้ ได้เป๋นผู้มีศีลาจารวัตรอันงดงามเคร่งครัดในศีลธรรม ต้านก็ได้งดก๋านเสพหมากเมี่ยงบุหรี่ โดยสิ้นเชิง งดฉันเนื้อสัตว์ตั้งแต่เมื่ออายุได้ 26 ปี๋ ฉันมังสวิรัติ ฉันภัตตาหารมื้อเดียว หื้อคนตังหลายทั่วไปได้หันว่าครูบาพระศรีวิชัยนี้เป๋นผู้บริสุทธิ์ มีคุณอันได้เป๋นต๋นบุญตี้ได้สาขับไว้ จึงได้ขนานนามว่าต๋นบุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ได้ตั้งความปรารถนาตี้จะได้บรรลุธรรมอันสูงสุดดั่งปรากฏจากกำอธิษฐานปารมี ตี้ต้านอธิษฐานไว้ว่า ตั้งปรารถนาขอหื้อได้เถิงธรรม ยึดเหนี่ยวเอาพระนิพพานเป๋นสิ่งเดียวแล จักได้ปรากฏหันกำปรารถนานี้ในใต้ของกัมภีร์ใบลานตี้ต้านได้สร้างไว้ จั่วเรื่องดังนี้ว่า ต๋นข้าพระศรีวิชัยภิกขุเกิดมาปี๋เปิ๊กเย จุลศักราชได้ 1241 ตั๋วปี๋ พุทธศักราชได้ 2421 ปรารถนาขอหื้อข้าได้ตรัสฮู้ปัญญา สัพพัญญูโพธิญาณ เป๋นพระพุทธเจ้าจิ่มเต๊อะ ในอวสานล่วงแล้วแห่งต้านครูบาเจ้าสรีวิชัย ไตรละสังขาร เมื่อวันตี้ 21 กุมภาพันธ์ พุทธศักราช 2481 ณ วัดจอมสรี ไชยมูลบุญเรือง บ้านปาง อำเภอลี้ จังหวัดละปูน สิริอายุได้ 60 ปี๋ ได้ตั้งสรีระสังขารไว้ตี้บ้านปาง เป๋นเวลา 1 ปี๋ บางก็ว่า 3 ปี๋ จึงได้อาราธนาสรีระสังขารมาตั้งไว้ ณ วัดจามเทวี อำเภอเมืองละปูน จังหวัดละปูน ได้บำเพ็ญกุศลเป๋นลำดับมาเถิงวันตี้ 21 มีนาคม พุทธศักราชได้ 2489 จึงได้รับพระราชทานเพลิง ณ วัดจามเทวี อำเภอเมืองละปูน โดยมีประชาชนคนตังหลายได้ร่วมในพิธีพระราชทานเพลิงศพเป๋นจ๋ำนวนมาก และคนตังหลายเหล่านั้นเขาก็ได้แย่งยังอัฐิธาตุครูบาเจ้า ตั้งแต่ไฟยังบ่มอดสนิทดับไป แม้แต่แผ่นดินตี้ได้ถวายเพลิงแก่ครูบาเจ้า ก็ยังมีคนตังหลายขุดเอาไปสักการะปู๋จา หื้อเป๋นมังคละมงคล อัฐิธาตุของต้านครูบาเจ้าสรีวิชัย ตี้เจ้าหน้าตี้สามารถรวบรวมไว้ได้แบ่งออกเป๋นยังเจ็ดส่วน ได้บรรจุต๋ามสถานตี้ต่างๆ ในทั่วแผ่นดินแว่นแคว้นล้านนาไทย ส่วนนึ่งไว้ตี้วัดจามเทวีเมืองละปูน ส่วนตี้สองตี้วัดสวนดอกเมืองเจียงใหม่ ส่วนตี้สามเอาไว้ตี้วัดพระแก้วดอนเต้า จังหวัดลำปาง ส่วนตี้สี่ได้บรรจุอัฐิกู่ไว้ตี้วัดพระเจ้าตนหลวงต้งเอี้ยง วัดสลีคมคำเมืองพะเยา และส่วนตี้ห้าเอาไว้ตี้วัดพระธาตุเจ้าจ้อแฮ จังหวัดแป้ ส่วนตี้หกเอาไว้ตี้วัดบ้านปางจอมสลีไชยมูลบุญเรืองเมืองลี้ละปูน ส่วนตี้เจ็ดนั้นได้เล่าว่าไว้ตี้วัดน้ำฮู จังหวัดแม่ฮ่องสอน ดังนี้แล สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ สาธุ โอกาสะ อะหัง วันตามิ ศิรสา ข้าแต่มหาเถระเจ้า ต๋นมีนามว่าครูบาเจ้าสลีวิชัย ต๋นบุญแห่งล้านนาไทย ผู้ทรงธรรมมีศีลาธิคุณอันบริสุทธิ์ผ่องแผ้ว หมดเมี้ยนแล้วกิเลสภัยมาร ต๋นสั่งสมปานปารมีอันยิ่งยวด ได้โผดมวลมนุษย์ตังหลายในตี้ข้ากาละวันนี้ ก็หากเป๋นมังคละทิฐิอันเลิศล้ำ พร่ำบ่ได้ครบรอบวัน ชาตกาล 143 ปี๋ ครูบาเจ้าสลีวิชัย ตรงกับวันศุกร์ตี้ 11 มิถุนายน พุทธศักราชได้ 2564 จันตราคติ ได้วันออก 2 ค่ำเดือน 10 เหนือ มาจุจอดหล่อเติง มหาสมณะศรัทธา วัดสลีโสดา พระอารามหลวง และมหามูลศรัทธา บ้านน้ำตกห้วยแก้ว หมู่ 2 อำเภอเมือง จังหวัดเจียงใหม่ และมูลศรัทธาตังหลายก็ได้มาจุรวมกั๋นตี้ขวางอนุสาวรีย์ต้านครูบาเจ้าศรีวิชัย วัดสลีโสดา ปากตางขึ้นไปสู่พระธาตุเจ้าดอยสุเทพ อุชุบรรพตแห่งนี้ เปื้อรำเปิงเถิงยังกุณต๋นต้านเจ้า อันได้เป๋นนาถะตี้เปิ้ง เป๋นตี้นบน้อมขับไหว้สักการะปู๋จาแก่มหาชนตังหลาย สมณะศรัทธาและมหามูลศรัทธา ผู้ข้าตังหลายก็บ่ละเสียยังจารีตอดีตะประเวณีอันดีงาม อันสัปปุริสะเจ้า อริยะเจ้าตังหลายได้ทำมากั๋นแต่ก่อน บ่หื้อผ่อนหายสูญ จึงได้สนงคงควายตกแต่งน้อมนำมายังอามิสปู๋จาสักการะนานาต่างๆ เป๋นต้นว่าต้นดอก ต้นเตียน ต้นเผิ้ง ต้นหมากสุมหมากเบ็ง อัฐบริขาร ผ้าไตรลังกา ย้อมฝาด บาตรน้ำ ต้นกันตี ปัดวี ไม้เต๊า หมากนับ หมากกำ ภิกขาหาร ภัตตาหาร มูลผลา หมากไม้หัวมัน หลายอันหลายสิ่ง อันเป๋นยิ่งควรถวายปู๋จา พร้อมกับโดยอากิเตียนไฟปู๋จา ตุปบูพาราจา ดวงดอกไม้ ลำเตียน มาทะปนา ตั้งไว้ต่อหน้าองค์อนุสาวรีย์ครูบาเจ้าศรีวิชัย ฐานะตี้นี้ขอจุ่งได้มีธรรมเมตตา อวยนาปฏิกหะ ฮับเอายังอามิสปู๋จาสักการะตานแห่งสมณะศรัทธาและมหามูลศรัทธา ผู้ข้าตังหลายนั้นจุ่งจักมีโดยดั่งผู้ข้าจักน้อมถวาย ยออภิวาทวันตาสักการะปู๋จาต๋ามมคธบาลีว่า สาธุโอกาสะมะยังภันเต อิมานิปิณฑิตานิ สัพพัญญะนะตานิ นารัสสะสัมปันนานิ สะโหตะกานิ สหะตุปบุพพาราจาติวะโตตานิ อนันตาธิคุณะลังกาละปฏิมันติตัสสะ ติณังรัตนานัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ สะกัจจัง เตมะ ปูเจมะ อัมหากัง อนุกัมปัง อุปาทายะ ทีฆะรัตตัง อัฏฐายะ หิตายะ สุขายะ ยาวะนิพพานายะ อะธิกา อิตัง ปิณฑิตานิ สัพพะพยัญชนะตานิ นารัสสะสัมปันนานิ สหปูจูปกรณะตานัง ตุปบุพพาราจาตานัง อเภชะอาสาธารณะ สัพพะโลกิยะ โลกุตตะระ สัพพะสัมปัตตินัง มัคคะผะลาตินัง นิพพานะปัจจโย โหนตุโน นิจจัง อิมินา กะตะปุญเญนะ ปุญญะตาเนนะ โดยบุญตานสักการะตานตังหลายมวลฝูงนี้ ขอจุ่งผายแผ่บุญไปรอดแต่แดนสุด ไปเถิงเตวบุตร เตวดาต๋นยศยอด กับตังพญาอินตาเจ้าฟ้าโผดสองสวรรค์ ตังพญาเวสสุวรรณ กับตังจตุโลกาปาละตังสี่ พญาทาตะละทาโสดสสดี พญาวิรุฬหากา ทักขิณะสลีองอาจ พญาวิรูปักขา ราชราชราชาพญากุเวระอุตราทิสา พาไขว้โดยเตจะบุญน้อยใหญ่พละผล ขอจุ่งไปรอดเตวดาทั่วตังกรมจตุทิสา ทะลาบเหงี่ยงน้ำหยาดปฐวี เถิงธรณีเต๊าลือโลก นางนาฏน้อยโสดธรณี ตังเตวดาตังหลาย เป๋นสักขีพยานไม้เมียดมัน อันได้ฟันไว้จ๋ำมันยังบุญกุศลแผ่ไปเถิงยัง พระอาทิตย์พระจันทร์อังคารพุธพฤหัสศุกร์เสาร์ราหูเกตุลัคนา จะตานักขัตตฤกษ์ เจ้าตังหลายจุ่งหื้อกุศลนี้ผายแผ่ไปจุดจอดรอดไกล หื้อได้อนุโมทนาตังเวหาไปต่ำไต้ อันสมณะศรัทธาและมหามูลศรัทธาผู้ข้าจักฝากไปหายังปิตามารดาผู้มวยมิ่งมิตร อันเสี้ยงจีวิตดับหายตังปู่ย่าตายาย ครูบาอุปัชฌาย์อาจริยะน้อยใหญ่ ขอกุศลนี้ไต่ต่ำตันตังสามิกาภริยาลูกหลานเขาคงปัน ฝูงอันได้ล่วงกรรมต๋ายไป อนันต์อเนก จุ่งหื้อปรากฏเกิดเป๋นเครื่องตีบเตพ ตันเตร้อนได้ต๋ายไปเป๋นเปรตเป๋นผีตกกะลี น้อยใหญ่ ขอกุศลนี้แผ่นำไปรอดเถิงหาตังสรรพสัตตา น้อยมากฝากกุศลอย่างนี้ไปจุจอดรอดไกล จุ่งหื้อได้เถิงสุขเสวยผล หื้อได้ป๊นตุ๊กขสนจุผู้เตพดาตังหลายจุหมู่ได้ปร่ำฮู้ เมื่อได้หลั่งน้ำหยาดหมายตานนั้นจุ่งจักมี บ่เต้าแต่นั้นขอได้สมมาคารวะ บ่หื้อเป๋นโตสะนากรรม โดยกายะวจีกรรมมโนกรรม ต่อต้านเจ้าครูบาสรีวิชัย ได้น้อมนำมายังมวลบุปผามาลาดอกไม้น้ำสุคันโธ ตากะอัมพิโลตากะ อันเป๋นอามิสปูจาจ๋ำเนียนตังไว้ ณ ขวงอนุสาวรีย์ต้านครูบาเจ้าสรีวิชัย ได้กราบไหว้ถวายปู๋จา น้อมวันตาต๋ามมคธคาถาว่า อัจจโยโน ภันเต อัจจกมายะถาปะเร ยะถามุลเห ยะถากุสเล เยมะยัง พุทธะธัมมะ สังฆะ สังฆะเตสุ รัตเนสุ อตีเตวา ปัจจุปันเนวา อวิวา ญาติวา ละโหวา กาเยนะวา วาจายะวา มะนะสาวา สุตินนัง สัพพะโตสัง ขะมันตุโน สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวังแวดล้อม วิริยะปารมีล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมี ผาแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไตรไม้ไตร ขันติปารมี ก๋ายเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผันผาไปจุแห่ง แข็งแข็งแรงแรง ผายผาบฝูงหมู่มาร ผีสางพายเผตตุ๊กทวีป ภพตี้ปังป้ายหนี นางธรณีอัศจรรย์โสเสมือนผันอยู่ข้าง น้ำนาตีนองกว้างต่อกว้างแตกตี๋ฟอง นานองนานอกเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สตัน พระพุทธังจงมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมารีดผมอยู่ตี้ข้างธาตุจ๊างฮ้าย ค่ายขะจังงาสับดิน ป๊นน้ำนาตีนองพัดผาย ขอผายหักตบเต้าพญามาร อาจเอาปูนกั๋วกับยอมือ ตูนหัวใส่เกลา ผู้ข้านี้ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมปานนั้นมากนัก พระพุทธเจ้าจึงจักตั้งปัญญาปารมีไว้เก้าจั๊นตั้งไว้ พระพุทธเจ้าจึงจักตั้งปารมีไว้เก้าจั๊นตั้งไว้ ตังหน้าก็ได้เก้าจั๊นตั้งไว้ ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝน แสนห่าก็จักบ่มาไกล ข้าพเจ้าเลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะอัพ แม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ามแผ่นดิน กันข้าได้ระนึกเกิดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณแดด คุณฝน คุณลม คุณกุศลาเจ้าก็ดี คุณพระต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณธรณีเจ้าก็ดี ขอจุ่งมาจ้วยก้ำฮักษา ก้ำตังหน้าและก้ำตังหลัง ต๋นตั๋วแห่งผู้ข้าตังหลาย ในกาละบัดนี้แต๊ดีหลีแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง ตานะปารมีสัมปันโน ตานะอุปปารมีสัมปันโน ตานะปรมัตถปารมีสัมปันโน ตานะปารมีปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปร มัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเปกขาปารมีสัมปันโน อุเปกขาอุปปารมีสัมปันโน อุเปกขาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ตัสสะปารมีสัมปันโน ตัสสะอุปปารมีสัมปันโน ตัสสะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา พุทธัง สรณัง คัจฉามิ ต่อไปได้กล่าวกำไหว้นมัสการต้านครูบาเจ้าสรีวิจัย ณ ขวางอนุสาวรีย์ครูบาเจ้าศรีวิชัยพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ศรีวิชัย ชนะ มหาเถโร สัพพะลาโภ นิรันตรัง ตะมะหัง สังฆัง ศิรสา นะมามิ อะยัง วุจจติ สิริวิชโย นามะ มหาเถโร อุตตมะสีโล นรเตเวหิ ปูจิโต โสระโห ปัจจญาตินัง มหาลาภา ภะวันตุ เม อะหัง วันตามิ สัพพะตา อะหัง วันตามิ ศิรสา อะหัง วันตามิ สัพพะโส สาธุ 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 อนุโมทามิ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยากะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินากะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ ศรัทธาสาธุชนท่านผู้ฟังตังหลาย ขณะนี้ได้โอกาสยอคุณเทิดเกียรติคุณ ต้านครูบาเจ้าศรีวิชัย ต๋นบุญแห่งล้านนาไทย โดยก๋านน้อมรำลึกของวัดศรีโสดาพระอารามหลวง จังหวัดเจียงใหม่ ก๋องทุนน้อมรำลึกครูบาศรีวิชัย ศรัทธาบ้านน้ำตกห้วยแก้ว หมู่ 2 ศรัทธาประจ๋ำวัดศรีโสดาพระอารามหลวง ในวันนี้ และพร้อมกั๋นนั้นก็ได้น้อมรำลึกพร้อมกั๋นกับด้วยตางสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ โดยต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ได้อาราธนา ได้ถวายเวลาหื้อกับต้านตังหลาย ได้สดับฮับฟัง ได้รำลึกเถิงปุญญาปารมีธรรมแห่งต้านครูบาเจ้าศรีวิชัย ในวันครบรอบ 143 ปี๋ชาตกาล ครูบาเจ้าศรีวิชัย ในตีฆากาละวันนี้ ต๋อนนี้ก็จะได้พักสักกำนึ่งก่อนเนาะ หื้อต้านตังหลายได้ฮับฟังยังคีตธรรม เป๋นก๋านก๋ำเนิดเกิดของต้านครูบาเจ้าศรีวิชัย ซึ่งต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ได้น้อมนำมาหื้อกับต้านผู้ฟังตังหลาย ได้สดับฮับฟังในช่วงพักฉันภัตตาหารเพลนี้สักกำก่อนเนาะ วนได้ไปแอ่วเพลิดเพลินอารมณ์ แม่ก็ลุกนึ่งข้าว แม่ก็เลยได้เล่าความฝัน หื้อป้อควายบ่ได้เป๋นลางร้ายลงจม คนตี้เป๋นนิมิตหมายตี้ดีได้เกิดขึ้นกับครอบครัว ป้อแม่ศรัทธาสาธุชนตังหลาย พักฉันภัตตาหารเพล และก็ได้เปิดซอก๋ำเนิดครูบาเจ้าศรีวิชัย โดยต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นายสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ได้เป๋นผู้นำมาฝากมาปั๋น ปี้น้องต้านคนฟังตังหลาย ก๋ำเนิดครูบาเจ้าศรีวิชัย ก็ไปเถิงตี้ต้านได้เกิดมาแล้วก็ได้เข้ามาบวชในศาสนาพระพุทธเจ้า แล้วก็ได้สร้างวัดบ้านปางขึ้นมาตี้บนม่อนดอย ตี้ติดกับวัดบ้านปาง จากวัดเก่าเข้าสู่วัดใหม่ เป๋นจอมสะหลีทรายมูลบุญเรือง อันนี้ก็เป๋นก๋ำเนิดเกิดของต้านเจ้าครูบาศีลธรรมสะหลีวิชัย ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ได้นำมาฝากมาปั๋นหื้อต้านคนฟังตังหลาย เปื้อได้รำลึกนึกเถิงปารมีคุณ เป๋นก๋านถ่ายทอดรายก๋านพิเศษในวันนี้ ร่วมด้วยวัดสะหลีโสดา พระอารามหลวง ศรัทธาบ้านน้ำตกห้วยแก้ว ปี้น้องกรรมก๋านตี้ได้เป๋นเจ้าภาพจัดงานรำลึก 143 ชาตกาล วันเกิดครูบาเจ้าศรีวิชัย ร่วมกับสถานี FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในวันนี้ตวย ญาติโยมตังหลาย ต้านครูบาเจ้าสะหลีวิชัย เฮาต้านตังหลายได้ยอคุณ ได้ไหว้ปารมีธรรม และก็นำเอาบทสวดตี้เป๋นบทประจ๋ำของต้านครูบาเจ้าศรีวิชัย ก็คือปารมีเก้าจั๊น ปารมี 30 ตั๊ด ตี้ได้บำเพ็งเพื่อได้เป๋นพระสัพพัญญูพระพุทธเจ้า หื้อเป๋นมังคละ เป๋นคาถาประจ๋ำตั๋วของต้านครูบาเจ้าศรีวิชัย หลายต้านหลายคน คนเฒ่าคนแก่ ป้อแม่ครูบาอาจ๋ารย์ บางต้านก็คงจะได้ไหว้ได้อธิษฐานทุกค่ำทุกคืน ก็เป๋นไปได้ก็มี เพราะเป๋นคาถาศักดิ์สิทธิ์ตี้ครูบาเจ้าศรีวิชัยได้ถ่ายทอดมาเถิงปัจจุบันนี้ อาตมาภาพก็เอานำมาต่อต้ายในก๋านเทิดเกียรติคุณ ยอคุณครูบาเจ้า ถวายเครื่องสักการะปู๋จาตี้ขวงอนุสาวรีย์ต้านครูบาเจ้าศรีวิชัย ในวันครบรอบ 143 ปี๋ชาตกาล วันเกิดครูบาเจ้าศรีวิชัยในวันนี้ตวย ญาติโยมตังหลาย ครูบาเจ้าสะหลีวิชัย ต้านนั้นก๋ำเนิดเกิดเมื่อวันอังคารตี้ 11 มิถุนายน พุทธศักราช 2421 ตรงกับเดือนเก้าเหนือออก 11 ค่ำ ปี๋ ยี หรือว่าปี๋ขาน ญาติโยมตังหลาย เป๋นลูกคนตี้สามของป้อควายแม่อุสา เกิดตี้บ้านปาง อำเภอลี้ จังหวัดละปูน เมื่อเวลาใก้เกิดปรากฏก๋ารณ์ธรรมชาติ ฟ้าฮ้องฝนตก แผ่นดินไหว แผ่นดินเฟือน เป๋นตี้น่าอัศจรรย์ เกิดก้องไปสนั่นหวั่นไหวไปทั่วบ้านปาง โดยนิมิตเหตุอัศจรรย์นี้ ป้อควายแม่อุสา ญาติมิตรตังหลาย ก็จึงได้ตั้งนามเอาเด็กน้อยนี้ว่า อ้ายอินตาเฟือน อ้ายฟ้าฮ้อง ซึ่งเอานิมิตหมายอันนี้เป๋นมงคล บางครั้งก็ฮ้องว่าอ้ายแผ่นดินไหวก็มี เพราะแผ่นดินสนั่นหวั่นไหวในขณะตี้เกิด แม่อุสาได้เกิดออกมาตี้ในอดีตตี้ผ่านมานั้น เมื่อ อินตาเฟือน หรือว่าอ้ายฟ้าฮ้องมีอายุขึ้นเยาว์วัยก็อยู่กับป้อกับแม่ จ้วยทำกิจกรรมต๋ามสภาพความเป๋นละอ่อน แต่ตี้ประหลาดอยู่อย่างนึ่ง อัศจรรย์ก็คือต้านมีเมตต๋าธรรม ตั้งแต่เป๋นเด็กน้อยละอ่อน ครั้งใดป้อแม่ญาติปี้น้องไปหาสัตว์ นำสัตว์ป่าก็ดี ปูป๋า เนี้ยวเนี้ยงตังหลาย มาขังไว้ในหม้อในโขง ตี้ได้ฟังกำซอไปตะกี้ ต้านก็จะลักนำไปป่อยลงน้ำหื้อหมดหื้อเสี้ยงไปเป๋นต้น เพราะได้เป๋น มีผู้เมตต๋าธรรมเกิดขึ้นกับต๋นตั๋วของต้าน เป๋นผู้มีเมตต๋าธรรม บ่กระทำบาปทำกรรม ก็คืออหิงสา คือบ่เบียดเบียนต่อสัตว์โลก มีอหิงสา อหิงสานั้นบ่เบียดเบียนกับผู้อื่น ยิ่งกว่านั้นต้านก็เป๋นคนตี้ได้จ้วยก๋านจ้วยงานป้อแม่มาโดยต๋ามลำดับ อินตาเฟือนหรือฟ้าฮ้องก็เจริญเติบใหญ่ขึ้นมา ป้อแม่ก็ได้นำไปเป๋นลูกศิษย์ของครูบาขัต ขัตติโย วัดบ้านปาง จาวบ้านก็เรียกต้านว่าครูบาแข้งแคะ เวลาเปิ้นเดินก็จะทำท่ากะเผกกะเผก เพราะเดินแบบแข้งแคะ คนเมืองเฮาว่าครูบาแข้งแคะ ครูบาขัต ขัตติโย เป๋นอาจ๋ารย์เก๊าของเปิ้น ตี้เป๋นเจ้าอาวาสประจ๋ำหมู่บ้าน ต้านก็ได้ศึกษาเล่าเรียนอักขระ สมัยภาษาไทยล้านนา ภาษาบาลี มูลกระจายไวยากรณ์ ท่องบนต์ สูตรมนต์ เจ็ดต๋ำนาน 12 ต๋ำนาน ขนบธรรมเนียมประเพณี เสขียวัตร อาจาระกองวัตรปฏิบัติอันดีงามของสามเณรของพระภิกษุไว้ จ๋นอายุได้ 18 ปี๋ก็ได้ขอบรรพชาเป๋นสามเณร ได้เป๋นสามเณรอินตาเฟือน หรือว่าสามเณรฟ้าฮ้อง เมื่อเป๋นสามเณรแล้ว ก็ได้อยู่ในกองวัตรปฏิบัติเป๋นระเบียบเรียบร้อย ก๋านนุ่งก๋านห่มครองผ้าก็เป๋นปริมณฑล เคร่งครัดอยู่ในศีล ปฏิบัติธรรมมาโดยดีตลอด และก็งดเว้นฉันอาหารตี้เจือป๋นด้วยเนื้อสัตว์ สิ่งตี้มีชีวิตตังหลายตังปวง ตั้งแต่เมื่ออายุได้ 26 ปี๋เป๋นต้น อันนี้ต้านก็ได้ศึกษาค้นคว้าเพิ่มเติม ได้เล่าอู้เถิงเรื่องเก่าเรื่องหลังขึ้นไปหื้อญาติโยมได้ฟัง ต้านก็มีก๋านศึกษาค้นคว้าเพิ่มเติม คัมภีร์พระไตรปิฎก อรรถกถาตี้จารึกเป๋นอักษรล้านนา และก็จ๋นสามารถได้ท่องได้จ๋ำ ได้จดได้จ๋ำ นำธรรมกำสอนไว้ได้ อินตาเฟือนหรือฟ้าฮ้อง เมื่ออายุครบ 20 ปี๋ ย่างเข้า 21 ปี๋ ถูกต้องต๋ามคุณสมบัติของผู้ตี้จะเข้าอุปสมบท เป๊กเป๋นภิกขุ ต้านก็จึงได้รับอนุญาตหื้อได้อุปสมบท ณ พัทธสีมาอุโบสถตี้วัดบ้านโฮ่งหลวง อำเภอบ้านโฮ่ง จังหวัดละปูน โดยมีครูบาสุมโนเป๋นเจ้าคณะหมวด เป๋นพระอุปัชฌาย์ ได้รับฉายาบัตรว่าสิริวิชโย จาวบ้านตังหลายก็ฮ้องต๋ามศัพท์นั้นว่า พระศรีวิชัย หรือว่าตุ๊เจ้าสิริ ตุ๊เจ้าศรีวิชัยพ่อง ต๋ามฉายาบัตรของต้าน ตั้งแต่นั้นมาก็เป๋นพระศรีวิชัย ตุ๊เจ้าศรีวิชัย ต้านก็ศึกษาปฏิบัติธรรมต๋ามหลักธรรมวินัยมาตลอด ได้เดินตางไปศึกษาตี้สำนักกรรมฐานวัดทาดอยแต อำเภอแม่ทา จังหวัดละปูน ด้วยต้านครูบาอุปราชเถรเจ้า ซึ่งสืบเจื้อสายพระปฏิบัติอรัญญวาสีตั้งแต่พระมหายาณกัมภีระเถระ พระมหาสวามีมาแต่โบราณ ต้านก็ศึกษาไตรสิกขาวิชาสามพระคัมภีร์ คือว่าด้วยศีลสิกขาคัมภีร์ ว่าด้วยจิตตสิกขาคัมภีร์ ว่าด้วยปัญญาสิกขา เมื่อตุ๊เจ้าศรีวิชัย หรือว่าพระศรีวิชัยศึกษาปฏิบัติจ๋นได้ฮู้สิ้นภารกิจอันเป๋นประโยชน์ส่วนตั๋วแล้วก็ได้อุทิศชีวิต ได้บำเพ็ญศาสนกิจประโยชน์ส่วนใหญ่ตี้ต้านได้ดำเนินชีวิตอยู่ในศีลในธรรมกรรมฐาน คนตังหลายก็ได้สาธุการขนานนามว่าครูบาศีลธรรมอีกนามนึ่ง ตี้ปรากฏในพระพุทธศาสนาในแว่นแคว้นล้านนาของเฮา ตี้ปรากฏว่าเป๋นผู้ปฏิบัติธรรมอันดีงาม เป๋นเจ้าศีลเจ้าธรรม ครูบาศีลธรรม เปิ้นได้ทำงานประกาศศาสนธรรม นำปฏิบัติพัฒนา ปรากฏว่าศรัทธาสาธุชนตังหลายก็เลื่อมใสศรัทธา บ่ว่าจาวพื้นราบ ปี้น้องจาวเขา และขยายวงกว้างออกไปมากหลาย ประชาชนคนตังหลายได้ทราบกิตติศัพท์ลือนามของต้านเจ้าครูบาศรีวิชัยในแว่นแคว้นล้านนา ศาสนสถานวัดวาอาราม พระธาตุเจดีย์ พุทธปิมปาสารูปเจ้าตังหลายตังปวงตี้สำคัญ ได้ชำรุดทรุดโทรม ก็มาอาราธนาต้านเจ้าครูบาศีลธรรม ครูบาเจ้าศรีวิชัยไปเป๋นประธาน ได้บูรณะปฏิสังขรณ์ไปสร้างวัดวาอาราม ศาสนสถานตังหลาย วัดวาอาราม ตลอดเถิงถนนหนตาง สะพานข้ามแม่น้ำ ต้านครูบาเจ้าศรีวิชัย หรือว่าครูบาเจ้าศีลธรรม ต้านก็ได้สละชีวิตทำงานเพื่อพระพุทธศาสนา เผยแพร่พระพุทธศาสนา ตั้งแต่อายุต้านได้ 25 ปี๋ จ๋นเถิงกาละล่วงละสังขารไป ต้านครูบาเจ้าศรีวิชัยได้ขนานนามว่าต๋นบุญแห่งล้านนาไทย ต้านได้มรณภาพเมื่อวันตี้ 21 กุมภาพันธ์ 2481 สิริอายุได้ 60 ปี๋เศษ ผลงานตี้ประกาศศาสนธรรมได้ปรากฏหื้อกับคนตังหลายได้ฮู้ได้หันในสายต๋า และได้ปรากฏเป๋นหลักฐานสืบมา และก็ซึ่งในหลักธรรมกำสอนของพระพุทธศาสนาของครูบาเจ้าศรีวิชัย และได้เป๋นประธานสร้างวัดวาอาราม สถานพุทธสถานต่างๆ ไปทั่วแว่นแคว้นล้านนา เป๋นร้อยกว่าแห่ง ต้านครูบาเจ้าศีลธรรม ครูบาศรีวิชัย ตี้มีนามแหมอันนึ่งว่านักบุญแห่งล้านนาไทย คือต้านเป๋นพระสงฆ์ตี้ได้มีความเสียสละ บ่ยึดติดในปัจจัยเงินทองต่างๆ ผู้มาถวาย ต้านก็บ่เอาไว้เป๋นทรัพย์สินเงินทองของต๋น ต้านก็จะนำเอาไปเป๋นประโยชน์แก่สาธารณชน บำเพ็ญประโยชน์ในตี้ต่างๆ และก็เป๋นผู้เคร่งครัดในศีลในธรรม มีเมตต๋าธรรม มีวาจ๋าศักดิ์สิทธิ์ มีความอดทน เถิงต้านได้ต้องอธิกรณ์ถูกอำนาจรัฐ อำนาจคณะสงฆ์ไปสอบสวนอธิกรณ์หลายตี้หลายแห่ง ลงไปเถิงกรุงเทพฯ เถิงสองครั้ง แต่ด้วยอำนาจแห่งคุณงามความดี ศีลธรรมอันงดงาม ก็เป๋นทองแท้เพชรแท้ พิสูจน์ความบริสุทธิ์ของต้านครูบาเจ้าศรีวิชัยได้ตลอดมา อำนาจศีลธรรมย่อมชนะอธรรมในกาละทุกเมื่อ ต้านตังหลาย ต้านก็คงได้จ๋ำไว้ว่าครูบาเจ้าศรีวิชัยเกิดวันอังคารตี้ 11 มิถุนายน 2421 มรณภาพ 21 กุมภาพันธ์ 2481 ดำรงชีวิตเป๋นฆราวาส ตั้งแต่เกิดมาเถิงอายุ 18 ปี๋ ได้อุปสมบทเป๋นสามเณร และเป๋นพระภิกษุสงฆ์ได้ 42 ปี๋ ได้ทำหน้าตี้สมบูรณ์ ได้ประกาศ ได้เป๋นพระธรรมาจาริกไปตี้ต่างๆ เพื่อประโยชน์ เพื่อความสุข เพื่ออนุเคราะห์ นำปฏิบัติธรรมกรรมฐาน เจริญภาวนาใหม่ นำศรัทธาประชาชนสร้างบูรณะปฏิสังขรณ์วัดวาอาราม ศาสนสถาน โรงเรียน สะพานหนตาง หื้อตานสงเคราะห์แก่ผู้ต้องขัง คนยากคนจ๋น จ๋นเถิงพระภิกษุสามเณรศิษย์โยมตี้ติดต๋ามหลามตวยต้านตั้งแต่ 500 ต๋นขึ้นไป ตลอดเถิงบริวารติดต๋ามเป๋นฆราวาสญาติโยมแถมนักต่อนัก นอกจากนี้ได้สร้างพระธรรมกัมภีร์ พระไตรปิฎก หื้อบัณฑิตนักปราชญ์อาจ๋ารย์ ผู้ฉลาดได้คัดได้เขียนได้จ๋ารึกลงใบลาน และจัดเป๋นหมวดเป๋นหมู่ เป๋นอักษรตั๋วเมืองล้านนา เป๋นตั๋วเมืองล้านนาลงใบลาน ตลอดเถิงต๋ำราภูมิปัญญาต่างๆ หลายอันหลายเยื่อง ได้ถวายวัดวาอารามต่างๆ ตี้ปรากฏหันเด่นชัดก็คือตี้วัดพระสิงห์วรมหาวิหาร ยังมีหอธรรมตี้ปรากฏไว้อยู่ตี้หั้น และก็หลายตี้ตี้ต้านได้ไปบูรณะปฏิสังขรณ์ฟื้นฟูพระพุทธศาสนา ศาสนวัตถุ ศาสนธรรมหื้อรุ่งเรือง และก็เป๋นสิ่งตี้เฮาต้านตังหลายได้ศึกษา ได้เคารพศรัทธามาจ๋นเถิงปัจจุบันนี้ สมญานามตี้เฮาต้านตังหลายได้ทราบได้ฮู้กั๋นว่า ครูบาเจ้าสลีวิจัย ครูบาเจ้าศีลธรรม หรือว่าครูบาต๋นบุญแห่งล้านนาไทย จงสถิตสถาพร ตราบในจิตในใจ๋ ตั้งอยู่ในหัวใจ๋หมู่เฮาเฮาต้านตังหลายไปตราบนานเต้านานเน่อ วันนี้เสียงธรรมพระธรรมจาริก หรือว่าเสียงธรรมวัดสลีโสดา ร่วมด้วยสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ได้ถ่ายทอดเป๋นรายก๋านพิเศษ น้อมรำลึกปฏิการคุณครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ในวันครบรอบ 143 ปี๋ชาตกาล ครูบาเจ้าสลีวิชัย ในวันนี้จ๋นกาละเวลาตี้ประวัติของต้านได้ล่วงลับดับขันธ์ เถิงแก่มรณภาพไป ก็จะได้ฮับฟังเสียงซอเพลงในก๋านตี้ล่วงลับของครูบาเจ้าศรีวิชัย โดยทิพวรรณ จันทร์สวย อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นำเอามาฝากมาปั๋นปี้น้องต้านผู้ฟังเน่อ สิบนิ้ววันทา ท่านครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ต่างกราบไหว้เคารพบูชา ท่านสร้างความดีมากมีสุดพรรณนา สืบทอดพระศาสนา ครูบาคือพระผู้สร้าง ทั่วแดนล้านนา ที่ท่านครูบาเจ้าศรีวิชัย ท่านได้ไปสร้างเอาไว้ มากมายวัดวาต่างๆ สร้างองค์เจดีย์หลายที่ครูบา เด็กทั้งหลายได้เรียนศึกษา สร้างอนามัย คนเจ็บป่วยไข้ได้ไปพึ่งพา สร้างสะพานสัญจรไปมา ผลงานครูบาเจ้าศรีวิชัย หลายครั้งหลายคราที่ท่านครูบามีมารผจญ ครูบากลับต้องอดทน ได้หลุดพ้นทุกข์พ้นภัย ด้วยบุญบารมี เมตตาธรรมค้ำจุนยิ่งใหญ่ สิบนิ้วน้อมนำกราบไหว้ ครูบาศรีวิชัย นักบุญล้านนา ท่านสร้างถนนขึ้นวัดดอยสุเทพเชียงใหม่ ท่านสร้างโรงเรียนมากมาย ให้เด็กทั้งหลายได้เรียนศึกษา สร้างอนามัย คนเจ็บป่วยไข้ได้ไปพึ่งพา สร้างสะพานสัญจรไปมา ผลงานครูบาเจ้าศรีวิชัย หลายครั้งหลายคราที่ท่านครูบามีมารผจญ ครูบากลับต้องอดทน ได้หลุดพ้นทุกข์พ้นภัย ด้วยบุญบารมี เมตตาธรรมค้ำจุนยิ่งใหญ่ สิบนิ้วน้อมนำกราบไหว้ ครูบาศรีวิชัย นักบุญล้านนา ก็มาเถิงต๊ายรายก๋านพิเศษ น้อมรำลึกครูบาเจ้าศรีวิชัย ต้านสาธุชน ต้านผู้ฟังตังหลาย วันนี้ก็ขอหื้อได้ยกมือไหว้มือสาร่ำเปิงเถิงครูบาเจ้าศรีวิชัย ผู้เป๋นต๋นบุญนักบุญแห่งล้านนาไทย ตี้เฮาได้กราบได้ไหว้ได้สักการะปู๋จา อาตมาภาพเกยได้แต่งค่าว เขียนบทค่าวไว้ตี้ครูบาเจ้าศรีวิชัยได้ลาละสังขารไป ก็จะเอานำมาฝากมาปั๋นปี้น้องในต๊ายรายก๋านนี้ เวลาจะปอบ่ปอเต้าใดก็จะได้นำเอามาอ่านหื้อฟังสักเล็กสักน้อย เพื่อเป๋นก๋านรำลึกเถิงครูบาเจ้าศรีวิชัย ในบทค่าวครูบาเจ้าศรีวิชัยได้ละสังขารไปจากหมู่เฮาจาวพุทธตังหลายเนาะ ปริสุทเธ เสเน เติ๊กเต๊า ศีลธรรมพระเจ้าหอมยิ่งนักหนา ใผบ่เกยฮู้ ได้หันกับต๋า ผ่อดูครูบาศรีวิชัยเจ้า บำเพ็งเมตต๋าศีลาบ่เศร้า เอาใจ๋เปิงเปาเปิงปะ ข้อศีลศีลาต้านบ่ทิ้งละ ถือวัตรเคร่งติ้งมานาน บ่ฉันจิ๊นเนื้อสัตว์เดรัจฉาน เป็ดไก่หมูฟาน ขวงงัวเนื้อต้ม ต้านยังบ่ฉันสัตว์ต๋าเนื้อส้ม บ่ได้เจยจมนั้นนี้ บ้านเกิดแห่งต๋น บ้านปางเมืองลี้ จังหวัดเขตห้องละปูน ปองปันปี้น้องสายเลือดขกูล เก๊าก๋อเกื้องุล ห้าคนหน่อเน่า นามหิงสาปิต๋าป้อเจ้า จื้อนายควายดังนั้น แม่จื้ออุษา สองขาเจื้องจั้น หากตุ๊กข์ยากกั้นเหลือแฮง มีแต่ครกพริกหม้อข้าวหุงแก๋ง หาเจ๊ากิ๋นแลงต๋ามแซงอยากกั้น เลี้ยงศรีวิชัยเจ้าต๋นบุญมั่นอยู่ในอารามป่าไม้ ต้านบวชเป๋นสงฆ์สมภารบ่ไร้ ผากฏจื้อได้ลือนาม ย้อนถือเคร่งครัดคุณพระตังสาม เตื่อมก้ำอารามวิหารธาตุเจ้า พระศรีวิชัยศีลใสบ่เศร้า บ่ได้ซัววางข่วงละ ถือกรรมฐานบวชเณรบวชพระ บ่เกยขาดได้ไหนเลย ต๋ามเขาเล่าฮ้ายใส่โต้ษนิ่งเฉย โลภะบ่เกยโลภหลงใค่ได้ บำเพ็งเมตต๋าศรัทธาน้อมไหว้ บ่มีวันใดขาดวัด ถือกรรมฐานธรรมปรมัตถ์ ศรัทธาก็ได้เฮียนมา ต้านตัดข่วงละข้อวิหิงสา ต้านถือศีลา ศีละข้อห้าม บวชพระยอเณรบ่หยุดหย่อนย่าน ทำบุญกิ๋นตานบ่ละ โรคริดสีดวงอันว่าโรคะ เข้าทรงต้านเจ้าศีลธรรม กิ๋นยาบ่ละ แพทย์หมอประจ๋ำ ยกยื่นยอตำบ่ลาละได้ ฝรั่งยาเมือง ยาเหนือยาใต้ กิ๋นจ๋ำเริญไปบ่พัก เมินต๋ามเมินเจ้าต๋นทรงวัด ก็ทนบ่ได้หลายตี กิ๋นยาบ่ละ เปิดแห้งหมองสี บึดฮ้ายบึดดี บ่ทนอยู่ได้ เดือนหกเหนือเป๋นเดือนสี่ใต้ ตัดอังคารวันแต๊ตั๊ก แฮม 3 ค่ำเต๋ม เจ้าค่อนตี้ฮัก จักไขบอกหื้อต๋ามมี 2481 ปี๋ เจ้าต๋นบุญมีก็ทนบ่ได้ มาเสี้ยงเขตกรรม ดับขันธ์แต๊ไส้ อยู่เสียยังในเขตวัด สลีไซมูล บุญเรืองเขตพัด บ้านปางแห่งเจ้าเดิมตี ก๋างคืนเตี้ยงมิด เจ้าลาละหนี ลวดม้วยอินทรีย์ ดับขันธ์แห่งเจ้า พระสงฆ์ตังเมืองหมองเหลืองโศกเศร้า ฝูงศรัทธาเฮาต่ำก้อย ปูนดีเอ็นดูพระเณรเถรน้อย มีน้ำเนตรหน้ายัวปัง อินดูแม่ก๊าเกยขายข้าวสาร เกยเปิ้งสมภารครูบาต้านเจ้า มาต๋ายละเสีย กูดีอยู่เฝ้าตี้ต๋นองค์เฮาต้านใจ๊ มาต๋ายละเสียยังผ้าเปือกไม้ อันต๋นต้านเจ้าเกยทรง ปูนดีต่ำก้อย โศกไหม้ตังโขง พระเณรเถรโยมหมองเหลืองโศกเศร้า ป้อน้อยป้อหนานเจ็บหัวปวดเกล้า กึ๊ดสังอันใดบ่ลุก ครูบาต๋ายเสียหนองค่อนความตุ๊กข์ จักหาเผียบได้ไหนมี เจ้าต๋ายละไว้ สิกโยมสมศรี สาดหมอนครัวดี กันตีน้ำเต้า กูดีวิหารเจดีย์ธาตุเจ้า ตี้ต๋นองค์เฮาต้านกึ๊ด วัดวาอารามต้านได้สร้างลุก มีมากหน้านานา สร้างไหนก็แล้วบ่ยากนักหนา เพราะต้านครูบาเปิ้นมีบุญกว้าง กันว่าศรัทธานิมนต์ไปสร้าง 2-3 เดือนวันก็แล้ว ปุญญะปางหลังบ่กล้ากาดแก้ว หนุนมาเตี่ยมตุ้มตวยตัน อินทร์พรหมอยู่ฟ้าส่องหน้าเล็งหัน มาก้ำสมภารต้านแถมใจ๊ใจ๊ เงินคำของขาวเอาไหนก็ได้ ไหลกั๋นมาตานทะทึก กันว่าครูบาต้านได้ไปกึ๊ด ศรัทธาเตี่ยมตุ้มตวยตัน แถมข้อนึ่งนั้นคนใดไปหัน มีใจ๋ใค่ตานบ่ลาละได้ มีปีติศีลยินดีแต๊ไส้ สละเตตานมากนัก เจ้านายเต๊าขุนคนใดก็ฮัก เพราะต๋นต้านเจ้ามีบุญ วาจ๋าเรียบร้อย ศีลาก็สูง อู้กับหมู่คนปูนดีใฝ่ห้อย ปากม่วนจ๋าหวานเผียบต๋านและอ้อย ใผๆ คนใดก็ฮัก โลภโมโตโสต้านตัดแต๊ตั๊ก บ่หื้อเกิดขึ้นมลทิน ครูบาต้านพระเจ้าต๋นมีศีล อาศัยเปิ้งปิงบุญคุณพระเจ้า เมตต๋าผารมสิกโยมหนุ่มเฒ่า บ่ได้ซัววางขว้างละ มาต๋ายละเสียโลกโลกิยะ มนุษย์ลุ่มใต้เมืองคน ลวดลาละไว้ไปต๋นเดียวต๋น ไปคนเดียวต๋นไปเกิด เมือบนจั๊นฟ้าห้องกว้าง อายุสังขารเจ้าต๋นบุญมั่น 60 มีมาแม่นตั๊ด เจ้าต๋ายละเสียสิกโยมตี้วัด หนีไปโลกหน้าคนเดียว สุเตพธาตุพระ เป๋นดอยเขาเขียว สร้างหนตางเตียวขึ้นไปจ๋นได้ เพราะ บุญกุศลเจ้าต๋นตี้ไหว้ศรัทธาไหลมาเตี่ยมก้ำ สร้างขัวแม่ปิง วารินแม่น้ำ ก๋ำลังก่อสร้างวังดี หล่อเสาไว้แล้วสี่ต้นดีหลี เจ้าต๋นบุญมีเปียธิเกิดขึ้น โรคริดสีดวงเลือดไหลขุ่นข้น นักอกอุราต้านพระ ด้วยก๋านเจ็บเป๋นโรคไข้พยาธิ ใผหนีบ่ได้สักคน มัจจุราชร้ายใหญ่ไล่ย่ำข้ำต๋น พระเณรเถรโยมมันบ่ไว้หน้า เพราะนั้นแลนายเจ้าต๋นบุญกล้า ก็ลาละไปมะม้อย กึ๊ดถี่ไปมาปูนดีต่ำก้อย มนุษย์โลกล่าเมืองคน เจ้าต๋ายละไว้ไปคนเดียวต๋น พระเณรเถรโยมหมองเหงานั่งไห้ เงินทองของเขาเอาไปบ่ได้ เต้าตั๋วเดียวดายเปล่าว่าง มีแต่กุศลนาบุญเต้านั้นติดต๋ามไต่ได้ตวยไป เตียมเหมือนต้านพระเจ้าต๋นบุญใส เจ้าต๋นบุญใส เจ้าต๋ายลาไปบ่กลับง้อยหน้า ก่อนสิเนบทนี้แห่งข้าจะเถิงครูบาต้านพระ มโนง่อมหาด้วยความปิยะ ล่ำเปิงใฝ่ห้อยครูบา ลิขิตก้อนไก๊ แต้มไว้ยอสา ต๋นข้า ต๋นมีปุญญาศีลธรรมต้านเจ้า หลอนว่าก่อนสารสำนวนบ่เข้า ขออภัยเอาตี้นี้ ปัญญาใจ๋ข้าไขกล่าวจี้ สารเข้าซ้อยครูบา ต๋นต้านไท้ม้วยวิ่งอัตตา มรณาลาจากโลกล่า หื้อต้านตังหลายญิงจายเจ้าข้า มีจิตมนาร่ำปิ๊ด ข้าวสารเครือใยไขต๋ามความกึ๊ด ด้วยจิตเจตข้าปัญญา ขอกุณอันนี้เตี่ยมตุ้มมาต๋า ตังฝูงปันธาปี้น้องข้าเจ้า หื้ออยู่สุขังใจ๋บานอย่าเศร้า อายุยืนยาวยิ่งร้อย ปัญญาใจ๋ตั๋วข้าม่อนน้อย ขอสุดบาทถ้อยว่าตัง วจนะวาตะก่อนสัง ปาริปุณณัง สุดเสี้ยงนี้เต้านี้ สู่กั๋นฟังก่อนแลนายเฮย อาตมาภาพพระครูปัญญาสังฆการ ได้แต้มได้เขียนไว้ 20 กว่าปี๋ละ ได้นำมาอ่านเทิดเกียรติคุณล่ำเปิงเถิงครูบาเจ้าศรีวิชัย ในวันนี้ ญาติโยมตังหลาย วันนี้เป๋นรายก๋านพิเศษ ล่ำเปิงเถิงครูบาเจ้าศรีวิชัย โดยวัดสลีโสดาพระอารามหลวง และสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ FM 104.50 แม่กังเฮิด ด้วยเมตตาธรรมต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานี ได้มอบปันเวลา หื้อได้เป๋นก๋านประกาศคุณหื้อกับศรัทธาปี้น้องต้านตังหลายตี้ได้ฮับฟังในวันครบรอบ 143 ปี๋ ชาตก๋านครูบาเจ้าศรีวิชัย ในวันนี้ก็หมดเวลากาละไปเปียงเต้าอี้ก่อน ก็ขอความสุขจงมีแก่ต้านตังหลาย ขอปั๋นปอนใจ๋แห่งครูบาเจ้า ได้ปกปักฮักษาปี้น้องจุ๊ผู้ในคน มหาเถราครูบาต้านพระ ไจยาจนะจื้อเจ้าดีหลี ปารมีต๊าวผาบด้าวโลกี๋ หมู่มารหัวยีป้ายหนีบี่หน้า ศีลาธิคุณบ่หมองหม่นฟ้า นามจื้อลือจาทั่วทิศ เตจะปุญญาครูบาเรืองฤทธิ์ จุ่งปกห่มต้อมก๋ายา สัพพะตุ๊กข์อย่าได้เข้ามาหา สัพพะโรคาอย่ามาแปดป้อ สิ่งบ่ดีงามเหมือนมินติดหม้อ อย่าได้มาต่อปี้น้อง ศรัทธาตังหลาย สหายเปื้อนป๊อง อย่าหมองโศกต้องอันใด ไจยาโจคจ๊าง ทะ ถังหลั่งไหล มีโจคมีใจ๋ เหมือนกั๋นทั่วหน้า เหมือนกั๋นจุ